কিন্তু মন মরা লাখান বইছি, কারণ আমরার লগে আর কুনু কাপল উপর নাই। আছে, আছে খালি ও কালা সানগ্লাস খান্তা। আমরা আইছি আমরার সিলেটর একটা ঐতিহ্যবাহী বালাগঞ্জ ব্রিজ। ইখানো হকল বেড়ানিত আইছইন, কিন্তু আমি আইছি ঠিক আছে, জাগা সুন্দর দেখরাম, মন মরা লাখান বই থাকছি, কিন্তু মন মরা লাখান বইছি কারণ আমরার লগে আর কুনু কাপল উপর নাই। আছে, আছে খালি ও কালা সানগ্লাস খান্তা, কারণ ও কালা সানগ্লাস খান্তা দিয়া চকুত লাগে রাখি, মনো অউক্কা নিজর লগে কেউ আছে। নাই, আমরা তো মনো অউক্কা সিঙ্গেল। আর যাবা যারা আইতা কাপল লইয়া চিন্তা কররা, ইলা আপনারা আইন না যান, কারণ আমরার লাখান বউত এতিম অকল আছইন ই রাস্তাত। রাস্তাত বইয়া, ব্রিজো বইয়া চাইরা, কারণ দেখা পরে কইবা যে এতিম অকল হকলে গার্লফ্রেন্ড বয়ফ্রেন্ড লইয়া আইরা। ভাই, কিতা সিঙ্গেল নি? অখন হকলউ সিঙ্গেল আমরা, বুঝছইন নি? আর আপনে যদি খেয়াল অয় আপনার জিএফ লইয়া আইতা, ইলা আইন না যান, কারণ আমরার লাখান যারা এতিম অকল আছে, এরা দেখিয়া ভিতরে ফুরবো, বুঝছইন নি? কারণ আমরার লগে যদি অখন আপনারার লাখান একটা প্রেমিকা থাকতো, তে আমরার ভিতরে একটা উতাল পাতাল ঢেউ বইলো না, ইটা আমরার মাঝে নাই। আজকে এই যে ইখানর যে মনোরম পরিবেশ, ই পরিবেশটা আপনারা টেকা দিয়াও কুনু জাগাত পাইতা নায়। আর ইনো টেকা লাগে না, ফ্রি সবতাউ। ই যে খোলা অক্সিজেন, এবারে পানি, মাছ, মানুষ, সম্পূর্ণ একদম ফ্রি। আল্লাহ তাআলার একবারে খাস ইয়ো ইখানো। যেরা ইখানো চাইবা, ইটা কুনু টেকা পয়সা কুনু ইয়ো লাগে না ইখানো, ইখানো আইতা পারবা, ঘুরতা পারবা, দেখতা পারবা। আমি জালালপুর থাকি আইছি। আমার নানা ভাইর সাইড, বুঝছইন নি? আর আমি যে সময় আমি জব করি, যে সময় সময় পাই আমি অনো আই, অনো সব বাকি পরিবেশটা অন্যরকম, বুঝছইন নি? আর ইনো সবাই আইন, ফ্যামিলি লইয়া আইতা পারইন, ইনো কুনু বাজে কুনু আড্ডা নাই, সবউ আপনার গ্রামর মানুষ আছে। না, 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 ঠিক আছে, অবশ্যই, অবশ্যই, কারণ সবতা শেষ অইলো, ভদ্রতা বজায় রাখিয়া চলাফেরা করলে কুনু সমস্যা নাই। আর ইনো সবউ আইছইন আমরা বিনোদনর লাগি, একটা বিকাল খুশি আড্ডা, আড্ডা একটা, সবর একটা আড্ডার জাগা অইগেছে এখন ইখান। আর আগেও ফতরখারা ব্রিজ হিসাবে পরিচিত আছিল, এখন আরো ভাইরাল অইগেছে জাগাটা, বুঝছইন নি? এখন ভিডিও দেখিয়া যদি কেউ আমারে যোগাযোগ করতে চাও, ইয়ে করতে চাও, ভালা লাগে তে ভাইর কমেন্ট বক্সো আইয়া কমেন্ট করিয়া শেয়ার করি জানাইও। ভাই আমার বাড়ি পর্যন্ত চিনইন, আমি পাই কেউরে তে গিয়া রিপ্লাই করমু, অসুবিধা নাই, বুঝছইন নি? আপনারার লগে যদি কেউ চাইন আমারে, তে যোগাযোগ করবা, বুঝছইন নি? কারণ সিঙ্গেল। অউ যে আমার আরক বন্ধু লগে এতিম, আমরা দুইও বন্ধু একবারে এতিম। আমরার বন্ধু কেউ আছইন নি বন্ধু? প্রেমিকা নাই, বুঝছইন নি? বুঝছইন নি? এখন হকলে দোয়া করবা। বাবা, তুমি এতিম নি? আত তুলা দেও। বুঝছইন নি? ভাই, আপনে কিতা? এতিম নি? ও ভাই, আউক্কা তে। এখন, ও আচ্ছা, ভাই, কিতা তুমি তাই? এতিম নি আমার লাখান? হি? সিঙ্গেল না, কইতা এতিম। না।